안녕하세요, 샤이닝가입니다. 오늘 만들어 볼 것은 우주에서 가장 작은 촛대 만들어 봅시다. 은봉을 깎아서 대 모양을 만듭니다. 실톱으로 길을 터줍니다. 그 다음 줄로 깎아서 모양을 만듭니다. 거친 줄로 팍팍 날려준 다음 고운 줄로 마무리해줍니다. 반복해서 진행시켜 주겠습니다. 작고 소중한 기둥이 완성됐습니다. 다음으로 초 받침을 만들어줍니다. 음판에 원을 그려서 따내줍니다. 판에 놓고 둥글게 만들어줍니다. 은선재로 넝쿨 모양을 만듭니다. 작고 소중한 기둥과 받침을 은땜으로 붙여줍니다. 최종 합체를 해줍니다. 반대쪽이 떨어졌네요. 침착하게 다시 땜을 해줍니다. 두 번의 실수는 없다. 공략법을 간파해 간편하게 땜을 해줍니다. 양쪽에 촉꽂이를 달아주면 완성입니다. 이제 초를 녹여 초미니 초를 만들어 줄 겁니다. 촛농을 빨대에 부어 줄게요. 새어 나오지 않도록 한쪽을 막아줍니다. 흐르지 않게 조심해서 부어줍니다. 심지를 넣고 굳힙니다. 싹 빼주면 미니초 완성. 이제 조립을 해봅니다. 왜 꼭 하나씩 굴러가지? 우주에서 가장 작은 미니 촛대 만들기 완성입니다. 지금까지 고귀한 시간 할애하여 뒤로 가기 안 눌러주셔서 감사합니다. 이제 누르셔도 됩니다.